పాపం దేహం మోహం పొరలు తెరలు మెట్లు గుట్లు పుణ్యం పాపం దేహం మోహం అన్నిటికీ ఒకే మందుగా కాదన్నవాడి నోరు బందురా శివ శివనరా మూఢమతి లేకుంటే లేదురా ముందుగతి శివోహం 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 నువ్వు ఇక్కడ ఉన్నావేటి? నానెందుకు ఉన్నాను? నేనెందుకు? ఏ సాంగ్లేరేది? ఏది సాంగ్లేరేది? బంగారే బావా, పాలకాయ బావా, మీ వాళ్ళు దొంగతావులు బావా, మీరిద్దరు కొట్టులాగా ఇద్దరు పోయారు. నేను వెళ్ళి ఒంటరిగా పట్టుకుందామంటే నా నోట్లో కోట్లకు ఉక్కేసి సాంబారి కట్టేసి సొమ్ములన్నీ పట్టుకుపోయారు బావా, సొమ్ములన్నీ పట్టుకుపోయారు. ఖాళీ సచ్చి వదిలేశారు బావా, సొమ్ములన్నీ పట్టుకుపోయారు బావా, కాదులత్తలు కూడా పట్టుకుపోయారు బావా, కాదులత్తలు పట్టుకుపోయారు బావా, కాదులత్త మోతి ఏమైంది? కంట్లో నలుసు పడింది. కంట్లో నలుసు పడిందా? నలభగా కన్ను నలిపితే గుడ్డిదైపోద్ది ఏమనుకున్నావు? కళ్ళుండి కూడా గుడ్డోళ్ళు అయిపోతున్నారుగా కొంతమంది. వేదంతా నలిసిపోయిందా? కంట్లో నలిసిపోయినా గుండెలో కలుక్కుపోలేదు. ఏంటి? నీతో ఒక మాట చెప్పాలి. పని అయ్యాక పాత చెరువు దగ్గరికి వస్తావా? ఎందుకు? ఇక్కడే చెప్పొచ్చుగా. నాకు సిగ్గేస్తుంది, అక్కడే చెప్తా. సిగ్గేస్తుందా? సరే అలాగే వస్తాను. తప్పకొస్తావుగా? చెప్పావుగా, తప్పకుండా వస్తానులే. ఎంతసేపు అయింది వచ్చి? ఇప్పుడే. ఏంటి అలా ఉన్నావు? ఒంట్లో బాగాలేదా? బాగానే ఉంటా. నిన్ను అన్నం తీసుకురావద్దని చెప్పాను కదా, నువ్వేం తీసుకొస్తావు? మీ అయిన పట్టరమ్మను. ఎవరిది ఆ ఏళ గుంజ కట్టించి మరీ కొట్టించారు మా దేవుళ్ళట రామదాసుని, ఆ బంగారయ్య పానకాలం. ఈ ఏళ ఏటైంది? అదే గుంజ కట్టి పందిని బాధేశారు. అంతే కదా. ఆ గురువులు గాడు బంగారయ్య పెళ్ళాం కాసుల్ని, ఆ పానకాలు గాడు వడ్డీ వ్యాపారంలో సంపాదించుకున్న కాసుల పేరుని లగాయించుకుపోయట. ఆ దెబ్బతో ఇద్దరికి పిచ్చికిందట్రా. మరి మా దేవుడికి అన్యాయం చేస్తే ఏటవుద్ది? ముందుకు రారు. అంతే మరి. ఏంటిది? ఏదో మాట చెప్తాను రమ్మని చెప్పి ఇదేంటి? నేను బతకను రావుదాసయ్య. ఏమైంది? ఏం జరిగింది? జరగదందే జరిగింది. నా మనసు నీ వశమైంది.
మోతి నిజం స్వామి, తిండి సహించట్లేదు. కంటి మీద కునుకే రావడం లేదు. కళ్ళు కూడా ఏడిగా ఉంది. చెట్టు నీడ కూడా కాలిపోతుంది. నువ్వు చెబుతానన్న మాట ఇదేనా? అవును స్వామి, నువ్వంటే నాకెంతో ఇష్టం. నన్ను మనువాడు స్వామి. నాకు పెళ్ళయింది. నా చుక్కికి అన్యాయం చేయనా? మోతి, నిన్ను నా చెల్లులా చూసుకుంటున్నాను. రామదాసయ్య, ఆ మాట నువ్వు అనొద్దు. నువ్వు నాకు కావాలి. మోతి, 3 నాలుగు బ్రతుకు కోసం మురుక్కోపల్లో పడ్డ మహాపాపం. నేనేమైనా నాకు భయం లేదు. నువ్వు మాత్రం నాకు కావాలి. నిన్ను విడిచిపెట్టి నేను బతకలేను. మోతి మోతి, గుడ్డి వాళ్ళకి దీపం చూపించినా చెడ్డ వాళ్ళకి మంచి చెప్పినా లాభం లేదు. నన్ను విడిచిపెట్టి. నా ప్రాణాన్ని విడిచిపెడతాను, కానీ నిన్ను మాత్రం నేను విడిచిపెట్టను. వదిలే. నువ్వు ఇలాంటి చెడ్డదానం అనుకుంటే నీతో ఇంత చనువుగా ఉండేవాడిని కాదు. మోతి, కన్నుపిల్లలు ఇలాంటి పిచ్చి పిచ్చి ఆలోచనలు పెట్టుకున్నావు అంటే మోసపోతావు. నీ జీవితమే నాశనం అవుతుంది. జాగ్రత్త. మోతి, దొరా, ఏం భయం లేదు. పిచ్చి వెధ, నిన్ను అర్థం చేసుకోలేని మూర్ఖుడు. దొరా, ఆడది మనసిప్పి తన కోరిక చెప్పుకుంటే కాదన్న మగాడు మగాడేనా? అయినా రామదాస్ గారు ఏం చూసి మనసిచ్చావే? మోతి, నీ కోసం ఎన్ని రోజుల నుంచి తపస్సు చేస్తున్నానో తెలుసా? ఇప్పుడు నీకేం కావాలంటే అది చేస్తాను. ఒంటి స్తంభం మేడ మీద కూర్చోబెడతాను. సరేనా? తిందురా. పిచ్చిదాన, ఆ రామదాసు గారి స్థానంలో నేనుంటే నీ మెళ్ళలో తాళి కట్టి నిన్ను నా పెళ్ళంగా ఎప్పుడో చేసుకునేవాడిని. మరి మున్సిఫ్ గారు? మా నాన్న వాడెంతకాలం ఉంటాడు? చచ్చేవాళ్ల కోసం బ్రతికున్న వాళ్ళ కోరికలు చంపుకోవటం బుద్ధి తక్కువ. ఇవాళ రేపు గుట్టుకోమంటాడు, ఆ తర్వాత మున్సిపు నేనేగా. చూడు, నిన్ను మా ఇంటికే కాదు ఈ ఊరికే రాణించేస్తాను. చుకి, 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 ఎందుకు ఏడుస్తున్నావు? చుకి, చూసావు మోతి ఏం చేసిందో? కంట్లో నలిసిపడింది, తీమంది. తీశాను. నీతో ఏదో మాట్లాడాలి, రాళ్ళ చెరువు రమ్మంటే వెళ్ళాను. తీరా వెళ్ళానా, పిచ్చి పిచ్చిగా మాట్లాడడం మొదలెట్టింది. పెళ్లి చేసుకోమంది. తప్పని చెప్పాను, మందలించాను కూడా. ఏంటి చుక్కి, మాట్లాడవేంటి? నువ్వు మాట్లాడకపోతే నా బాధ ఎవరితో చెప్పుకోను? చుక్కి, నేను అలాంటి వాడినా? నీకు అన్యాయం చేయనా? నా చుక్కి నాకు ప్రాణం అని మోతికి తెలీదు? నువ్వు దేవుడివే స్వామి, దేవుడివే. నిన్ను మోతిని చూశాను, ఏవో అనుకున్నాను, బాధపడ్డాను. నేను తప్పుగానే అనుకున్నాను. నీ దారికి అడ్డు తప్పుకోవాలని. ఏమిటి, గన్నేరు పప్పు తిని చచ్చిపోదాం అనుకున్నాను? నన్ను ఇంతే అర్థం చేసుకున్నావు అన్నమాట. నాకు దూరం అయిపోదాం అనుకున్నావా? చుక్కి, నేను మాత్రం బతుకుతా అనుకున్నావా? ఇద్దరం కలిసే బతుకుతాం, కలిసే బతుకుతాం. ఇంకెప్పుడు ఇలాంటి పని చేయకు, ఇంకెప్పుడు ఇలాంటి పని చేయకు చుక్కి.
ఓయ్